SMB 잭 투 BNC 플러그 케이블 리뷰를 해보겠습니다. 먼저 SMB 잭 커넥터입니다. 이런 식으로 SMB 잭 커넥터 같은 경우에는 중간에 핀이 나와 있는 타입입니다. 그리고 반대편 쪽으로 들어가게 되겠죠. 이 커넥터 같은 경우에는 이렇게 나사가 풀려서 원하시는 곳에 고정하신 다음에 설치하신 다음에 쓸 수가 있습니다. SMB 잭 커넥터입니다. 그리고 이 커넥터는 BNC 플러그라는 커넥터입니다. 이런 식으로 중간에 핀이 나와 있죠. 돌아가기도 합니다. 이렇게 반대편인 BNC 잭 커넥터에 연결하시고 이렇게 돌려서 고정을 할 수가 있습니다. 여기서 사용되어진 케이블은 RG174 케이블이고 가격이 그렇게 비싸지 않죠. 전체 케이블 모양은 이렇게 생겼습니다.